ও আল্লাহ, আল্লাহ, কইছি রে, গুরু তো। ও মাই গো, ও মাই গো। ইটা তো আমার দ্বারা অইতো না, ইটা তো, ইয়া আল্লাহ, ইয়া আল্লাহ। ও মাই গড, আল্লাহ রে, ইয়া আল্লাহ রে, ইয়া আল্লাহ, কিতা অইলো রে, ইয়া আল্লাহ। ইয়া আল্লাহ রে মাই, খেত তো শেষ, ঘাসে খেত শেষ। সুগরাটারে অউ যে কই বুলে আমার খেত গুনতা যারগি রে বা, খেত গুনতা যারগি, অগুনতা বাছাবাছি কর। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা হালত, ইয়া। কত কইতাম সুগরাটারে, অউ বাইক এখান লইছে। আর মানে খালি ঘুরা থাকে বাবুর লাখান। তা খেত ইতা বাছতাম কিলা, এখন তো আমি চিন্তায় মানুষ শেষ। হায়, হায়, কামলাও পাওয়া যায় না আইজকাইল। আর কিলা খেত বাছি। ইয়া আল্লাহ, থুড়া বাছিয়া দেখি পারিনি, কুনু বাছাত লাগিয়া দেখি, কিতা করি পারি আনি, আল্লাহ জানইন বুড়া কি বয়স। ইয়া আল্লাহ। ইয়া আল্লাহ, ইটা তো আমার দ্বারা অইতো না, ইটা তো, ইয়া আল্লাহ, ইয়া আল্লাহ। ও মাই গড, আল্লাহ রে, ইয়া আল্লাহ রে, ইয়া আল্লাহ, কিতা অইলো রে, ইয়া আল্লাহ। কি কোমরো দুখ পাইলিলাম রে, কুনু গুতো দেখিও না রে মা, ইয়া আল্লাহ, কিলা উঠি, ইয়া আল্লাহ, ইয়া আল্লাহ। কুনতা নাই নি, বে, তুকাইয়াও পাইয়ার না, ইয়া আল্লাহ, লাঠি এগু আছে, ওগু লই। ইয়া আল্লাহ রে মাই, কুনু বায় মানুষও নাই নি, বাড়িত কিলা যাইতাম, ইয়া আল্লাহ। ইয়া আল্লাহ, এগু উঠি কিলা এখন। ইয়া আল্লাহ, ইয়া আল্লাহ। কেউ নাই নি রে বা? সালাম আলাইকুম। ওয়ালাইকুম সালাম রে বাবা, আমারে নিয়া দেও রে বাবা, মানুষ মরি গেছি। আমি রে বাবা, অনো পড়ি গেছি রে বাবা, বাছাত লাগিয়া ঘাস। তে তুমি বুড়া মানুষ নি, খেতো আইবার দরকার কিতা এখন লাগে? বিপদি বঞ্চি রে বাবা, ফুয়া এগু লইয়া, এগুরে বাইক এখান লইয়া দিয়া বাবা, বিপদি আমি। বাইক এখান লইয়া দিছো বাইক লইয়া সারাদিন ঘুরাত থাকে, কাম কাজ কিচ্ছু কইতে কইতে হুনে। থুড়া বুঝাইতা তারে, বুঝাইয়া খেতো তারে লাগাইতা। তুমি কিতার লাগি বুড়া মানুষ আইয়া এই খেতো কষ্ট করতা? বুঝাইতে বুঝাইতে বাবা বেয়াং গাছ কইয়া মাতে লাভ না। ওখানতা তুমি তাইন যদি পারো কয়েকজনে মিলিয়া ওখানতা বুঝাও। আচ্ছা, আমরা আমি আর পারছি না। এখন দেখো যাই আমার কোমর দে বেকার অইলে এখন আমি চলি কিলা আর কিলা কিতা করি। আমরা পাইলে তারে বুঝাইমু, আর তুমি আচ্ছা, আমারে বাড়ি খান তাত নিয়া দেও। ও, বাড়িত যাও, বাড়িত যাও। ইয়া আল্লাহ, ইয়া আল্লাহ, আমারে ধরিও বালা করি, আমি তো কোমর গেছে গি আমার। বাড়িত যাও গি, বাড়িত আরাম করো, বুড়া মানুষ। তাত নিয়া দেও। কামলা টুকু লাগাইতে পারো তো বুলে। কামলা রে বা, তুকাইতে, তুকাইতে। তুমি পারিলে ইবাই নি। তুকাইয়া কামলা পাইয়ার না নু রে বা। যাও, আও, বাড়িত আও রে বা, বাড়িত আও। বাড়িত নেও রে বা, আমারে ধরিয়া নাইলে তোমার মরি গেছে। আচ্ছা, একটু তোমার ওরে বা, ওরে বা, ওরে বা। ও ভাই, ও ভাই। ও বা, ও বা, ও বা। ডাক দো, ডাক দো, ডাক দো। বাহ, বাবুর খান্দাত যাই, আয়, হুবাইলে তো। ইয়া আল্লাহ। ও ভাই, কোন বায়দি ঘুরাত গেছলা ভাই? কানো গেছলা? ও ভাই, বাজারে দিয়া আমি বই রই ভাই, অনো পারিয়ার না। ও বসো যে বেটা, ইয়া যে খেতো, অনো পড়িয়া যে, ও যে কোমরো দুখ পাইয়া, যদি আমি আইতাম না, কি হাল অইতো আসলো? তুমি জান যে জোয়ান ফুয়াইন, ও যে, ও বাজারো না কানো গেছলা ঘুরিতরা। আচ্ছা, ও ইটা কি সমস্যা কও চাই? তানরে কইছি খেতে দিয়া আইতা না, তাইন হিরবার খেতে দিয়া আইন। এখন ইটা তো আর আমি কইতে পারতাম না, তাইন তো বাড়িত থাকইন, তাইন বুঝুক ইটা। ইটা আমি কিতা জানি না। না, না, ইলা মাতিলে তো অইতো না। এই বুড়া মানুষ, তুমি তাইন খিয়াল রাখা লাগবো ফুয়াইন্তে, বুঝছো? না, না, খিয়াল তো রাখি, এখন তানে কইছি বাড়ি আইতা না খেতে, তাইন কিতা লাগিয়া, ইটা তো আমি কিতা কিছু জানি না। ইটা কিতা কিছু, তুমি আগে দিয়ে যেতাম। না, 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 আমি তো তানে তুমি আগে দিয়ে। না, ওরে ভাই, ওলা করো না। ইটা জিনিস তো ঠিক না ভাই, বুঝছো? যাও, বুঝাইবা, বুঝাইবা, মজা যাও। আও রে বাপ। ও দেখছো নি রে বা, ও দেখছো নি? দেখছো নি রে বা, আমার ফুয়া দেখছো নি? কি হালত? ফালাইয়া গেল গি নিল নি আর তোমারে। তুমি অনো গেল গিয়া রে বা, গেল আমার গিয়া। অনে কত ঠেলা মারি তোমারে অনো ফালাই মারি ফেলাই। আরে বা। ইটা ফুয়া ফালিছো নি তুমি? ইটা মরা তো বালা রে বা, ইটা বাঁচার থাকি মরা। ওই বেটা যাও, আমি আর পারতাম না। আচ্ছা রে বা, ওলা করিয়া যারাই নি, যাও। আচ্ছা, যাও। কিতা খবর? ও, জাকির সাহেব। ও, ভাই সাহেব নি? বালা না? না, তো বালা, বউ চাই। বউ, বউ, আমরার লগে বউ, কিতা খবর? আনতে আর আয়। ও, গেছলাম তুরা, ও যে তোমার ইয়াকুব চাচা। ও, তান ও বায় দিয়া। গিয়া ভাই বেটা খেতো পড়িয়া। ও, বুড়া বেটা। ও, খেতো পড়িয়া, বেটা কোমরো দুখ পাইয়া, মোটামুটি ও গড়িয়া ইতরা বাদে, ও দরিয়া তুরা আগুয়ে দিয়াই। বুড়া বেটা ও কাম করে আর কিতে? ফুয়া যে গুজে বেটার। ফুয়াইগু তোমার পাইলাম বাদে বাজার তনি যার, বাপরে আমি ধরি ধরি লইয়া যাই আর, বুঝছইন? ডাকিয়া উবা করাইলাম, বুঝাইলাম, কুনু গুরুত্ব নাই, ফালাইয়া গেছে গি, বুঝছইন? কথা হুনে না নি বাবা? কথা হুনে না। আমার মা তো এসে ওখান ওয়ারি সারা দেখো, আর সবরও ফুয়াইন আছইন, হ্যাঁ? ও। হাছা না? আর বাপ অকল বুড়া অইগেলে তো ফুয়াইন্তে চাইতা, তুরা চাইলেও তারে বুঝাইও সারা মিলিয়া, বুঝছইন? আমিও বুঝাইমু, আর তুমি তাইন তো বুঝাইও। ও, তো তুমি পাইছলায় বুঝাইলায় না? আমি বুঝাইছি, ইটা মানে তো বুঝো, তো তা মানছে না, তো মানছে না। রোদের তো নিয়ে আর তো মাথা গরম আসলো। আর এখন সারা পাইলে আচ্ছা বুঝাইও তুরা, বুঝছইন? আচ্ছা, ঠিক আছে, আইলে পাইলে মানে বুঝাই। প্রধান তো খাই খবর বালা না? ও, আর এমনি খাই খবর। ও বালা, আচ্ছা, ও আমরা যেলা বুঝাইন লাগে বুঝাইমু, তাইলে চিন্তা করিও না, বুঝছো না? আচ্ছা, ঠিক আছে। ঠিক আছে, অইবো। না, আমরাও যাইতাম ও বাদি, বুঝছো নি? ও, এখন এমনি কিতা খবর আনতো তোমার তান? বালা আল্লায় দিলে। বালা ও তো না? বইয়া গপ করিয়া গরমে কিছু বালা লাগে না, বুঝছো না? ও নিজেও গরমর মাঝে নিজেও শার্ট প্যান্ট লইয়া বইয়া ঘুরিয়ার, বুঝছো? বিরাট গরম, বিরাট গরম। হ্যাঁ। আর কও চাইন বাদ বাকি খবর আন্তর। খবর তো ভালা ভাই, তোমার তান দোয়া আল্লাহ চালাইতরা ভালা, বুঝছো? ও তো বেটা, ও ভাই, ও ভাই, ও হুনি যাও, হুনি যাও। ভাই, হুনি যাও। তোরা ভাই তো ইয়া আছেন, আচ্ছা ভাই আছেন, হুনি যাও। তোরা ভাই কান তো ইয়া ভাই, হুনি যাও। কানো যাইতায়? যাইতাম তো বাজারে দি। বাজারে যাইতা নি? আচ্ছা, বও, আচ্ছা, তোরা 2 মিনিট বও না, তোমার লগে তো মাতিতাম আমরা, বুঝছো? ও ভাই, বও, আচ্ছা। বও না, তোরা খারাপ পাইও না। তোমারে উবা করাইছি, বুঝছো নি? বেজার অইও না। না, না, বাবা, বেজার অইবার কিছু না, কও। মাত অইছে গিয়া, ও যে কাইলকুর ঘটনা আছে, বুঝছো নি? আচ্ছা। কি জানি তোমার কিলা লাগছে, নিজর তোরা আর একটা কিলা লাগছে দেখি, বুঝছো না? আচ্ছা। ও তারারে আইয়া কইয়ার ও, কইতরা মানে তাইন আইয়া। পাইলে তোরা বুঝাইও। সুগরাটারে হয়তো কিবান তোরা বুঝর দ্বারা কিবান উল্টা পাল্টা করের, বুঝের না। আচ্ছা। বুড়া বেটা অইলে তো সাথে আইয়া পড়িয়া। বুঝছো না? তুমি তো পাইছো কত। অয়, অয়। পড়িয়া কমরো দুখ পাইয়া, হ্যাঁ? ই বয়সো যদি তাইন ইলা কষ্ট করইন, তোমার তান ফুয়াইন থইয়া, তে অইবো নি? আচ্ছা, তুমি নিজে চিন্তা করো চাই, কও চাই। একটা আশা করি তো পালিছইন না নি বলে, ফুয়াগু বড় অইছে, নিজে পারি না, ফুয়া তোরা খেত গিরস্তি অগুন চাইবো। ওলা না? ইখান তো ঠিক আছে। আচ্ছা। তো অখান মানে তোরা মানে তুমি লাগলে ইয়ো করিও, বুঝছো না নি? কাম তো আর করতে পারো না, যদি ঘুরা গাড়িত থাকো, মানে তোরা বালা কামলা এগু লাগাইয়া, বুঝছো না নি? না, ইখান আমি তারে কাইলকু কইছি বাজিরে, বুঝছো না নি? কইছি বলে মানুষ দুইটা আমি দেখিয়া দিমু। আর তারা এখন মানে দুইজন আইতে পারে না, তারা একজন বলে আইবা খেতো। তুমি খেতে যাইও গিয়া খেয়াল খেয়াল রাখিও। বুঝছো না, আচ্ছা যাইবা। এখন তাইন বাদে গেলা নি কিতা নি, ইখান তো আর আমি কইতে পারতাম না, আমি তো আর গেছি না। আমি এখন আবার বাড়ি এসে কই বাজার থাকি এক চক্কর ঘুরিয়া আই গিয়া। তোরা খেয়াল রাখিও, খেয়াল রাখিও, বুড়া মানুষ অই গেছইন তো আর। আচ্ছা, ঠিক আছে, ইখান তো আর। ঠিক আছে, বুঝতে ভাই, তারার মাতে বেজার অইও না। না, না, বেজারও কিছু না। না, ইখান মানে নাইলে তোমারে বুঝাইলাম, বুঝদার মানুষ দেখি আর বুঝবা গতিকে, বুঝছো না? হ্যাঁ, বেজার অইও না, তোরা খেয়াল করি আর নিজে পারো না, কামলা দুগু রাখিয়া দেও, কামলা রাখিয়া দিছি, রাখিয়া দিছি। পয়সা তো আল্লাহ দিছে না নিবা। পয়সা আছে, পয়সা আছে। আচ্ছা, আচ্ছা, অইবো, অইবো, আল্লাহ, আল্লাহ। না, আমরা, আমিও ওবার না, আমরা অইবো, যাও, হ্যাঁ? বেজার অইও না, বুঝছো? আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ। অইবো, ঠিক আছে। তাই গিয়া মানুষ ইনতাই তো আরে কত ভাইয়া বুঝ তো বাক্কা বালাও দিলা, এখন বুঝ তো আর খারাপ না। আর আসলেও খেত ইখান তো বাঁচাইলে পয়সা করি নিজেও তো লইয়া ঘুরতে পারে না। ঠিক আছে, দেই যাইছান কামলা একজন পাইনি। ও ভাই, কান থাকি? ও ভাই, কামো থাকি। ও, কামো থাকি আর আইন। তো আমরা বাজিয়ে তো বড় খেটখেটাইতরা কামর লাগি, বুঝছো না, মানুষ পাইয়ার না আমি। আচ্ছা। যদি আমরা 2-4 দিন কাম করি দিতে পারতায়। কিতা কাম ভাই? কাম তো হলদি বাছা। হলদি বাছা? ওই হলদি বাছা। ওই পারমু। হলদি কানো খুব ঘাস অইছে, খালি ওইটা বাছি। আচ্ছা, অইবো, অইবো, বাছি দিমু। আচ্ছা, বতে, ঠিক আছে, কাইল থাকি আইবা। অইবো, কাইল থাকি আইবা। আচ্ছা, বতে, ঠিক আছে, আইতে। আমারে তো কইছইন হলদি বাছিতাম, তো হলদি ওখানে আমি উঠাই, হলদি উঠাই, ওখানে উঠাই, না উঠাইলে তো অন, মানে কইছইন, না উঠাইলে বাদে খারাপ পাইবা। হলদি গাছ ওখানে উঠাই, আমার যে কইছইন দিছে, ওখানে উঠাই। আল্লাহ, দেখি আই গি ভাই, বন্দে দি গিয়া কিতা ও। ও চাচা। ও, কিতা বা, আইছো নি তুমি? ওই বা, আরাম পাইছুন? মোটামুটি আরাম পাইছি রে বাবা, অতটা নাই। বা, ছুটিছি কই যাই দেখি কতখান। ফুয়াগুরে হেদিন বুঝাইয়া আমরা তিন চাইরজন মাইনষে বুঝাইয়া দিছি। কইছি, "ও দেখ, বুড়া বয়সো বাপরে আর কষ্ট দেবাইস না, বউত কষ্ট করছইন, আর কষ্ট দেবাইস না।" ও কিতা করলো কই জিকাই চাই তোমারে, ওখান ও পাইয়া জিকাইলাম। কামলা রাখছইন? হুনছি কামলা এগু রাখছে, লাগাইয়া দিছে বুলে, এখন যাই আর কই দেখি আই গি, না দেখিয়া তো আর পারিয়ার না, হে তো ইতার ধারে দিও নাই। আচ্ছা, ঠিক আছে, তে যাও, আরাম পাইছো তো না? আরাম মোটামুটি পাইছি। ও লাঠি এগু দি বর দি বর দি আটিয়ার। যাও, আল্লাহর বুড়া। নড়বা তুমি। ইয়া আল্লাহ, দেখি আই গি ফুয়া তো কামলা রাখিয়া থইলো, সে তো আল্লাহ জানো কিতা করের। ও তো কামলা ফুয়া দেখিয়ার বাছের অবশ্য, ভালা আছে মানুষটা বাছার। কিতা বা, খেত বাছরায় নি? ওরে বা, বাছিয়ার। কানো বাছিছো? ও তো হলদি, হলদি, তোমার ফুয়া কইছে হলদি বাছিতাম, বাদে তোমারে কিতা বা হলদি বাছিবার লাগি কইছিল নি? ও নোয়ার বাছি, ও আমার কইছে, ও নোয়ার বাছি। তুমি উঠো, আগে উঠো, খেতো থাকি, আমার খেতো থাকি, খেতর কাম শেষ। তুমি তো আমার বউত লস করাইলিছো, তুড়া জাগা বাছি যান, ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা? এ, আরে মারি ফেলাই দিমু বাড়ি মারিয়া, তোমারে আমার খেতো কে রাখছে? হে? রাখছে কে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কি অবস্থা রে ভাই, দেখো চাই আমার খেত শেষ। ইয়া আল্লাহ, ইয়া আল্লাহ, মানুষ কয়জন আনি নি দেখানি লাগে এখন। ইয়া আল্লাহ, ইয়া আল্লাহ, বাঁচাও। কত সুন্দর সুন্দর হলদি, ইয়া। ইয়া আল্লাহ, ফুয়ারে নিয়াও দেখানি লাগবো, নাইলে আর অইছে না। ফুয়ায় তো মানু মারিলিছে। ইয়া আল্লাহ, বেটার ফুয়া কইছে হলদি বাছিবার লাগি, আর আমি হলদি বাছাত লাগছি, বেটায় আমারে লাঠি লইয়া খেদাইছে, যে হেরান লাগছে, এখন দম ফালাইতে পারিয়ার না, দৌড়িতে দৌড়িতে, ও মাই। ও আল্লাহ, তুরা পানি পাইলে আমি তুরা শান্তি পাইলাম না জান হান্তাত। এ আল্লাহ, বেটার ফুয়ারে গিয়া কওয়া লাগবো, কিতা লাগি আমারে রাখলো কামলা ফুয়া হিসাবে। হলদি বাছিবার কথা কইয়া আমি এখন, বেটায় কয় ঘাস বাছিতাম, ফুয়ায় কয় হলদি বাছিতাম। আমি বালা করি বুঝছি না। তে তো বালা করি বুঝাইয়া কইতা আছলো আমারে। কেউ বাড়িত আছইন? বুড়া বেটা ইগু বাড়িত আছইন না নাই, আল্লায় জানইন। নাই দেখি না তো ফুয়া ওগু দেখি বারে বুয়ার দিকে যাই। এদিন হলদির টেকা ওগুন লইয়া আই গিয়া। দেখি চাই। টেকা ওগুন ফুয়ারে কইয়া দেখি দেয়নি। হলদি বাচিছি তো বেটায় লাগাইছে। ও ভাই। ও, আইছইন তুমি? ও, আচ্ছা। আইছি যে অইছে, আমি টেকা ওগুন নেবাত আইছি। ইলা জল্লাদ বাপ আমি আর কুনুদিন দেখছি না, তুমার বাপর মতন রে ভাই, ইয়া আল্লাহ। কেনে? এদিনকু তুমি হলদি বাচাত আমারে লাগাই থই আইছো, হ্যাঁ? অয়। হলদি বাচাত লাগানি বাদে তুমার বুড়া বেটা জল্লাদ বাপ গেছে গিয়া আমারে অত বন্দা গোদা লইয়া যে ও দৌড় অইছিল, আমি যা আছড়িয়া বিছড়িয়া খালি কুনু সুরতে আমার জানখান তে বাচাইয়া আমি খালি হলদি বাচাত থাকি গেছি। এর হলদি বাচাত দিয়াইলাম তুমার এই বাজিয়ে দৌড়াই থাকি। কিতা কইতায়, তুমার বাপ ইগু ওলা জল্লাদ, ইতা মাতিয়া লাভ নাই। বুঝছো না? হ্যাঁ? ইলা জল্লাদ বাপ আছে। বেটা আইছে। হ্যাঁ? ও আল্লাহ, আল্লাহ, কইছি রে, ওগুলো তো। ও মাই গড, ও মাই গড, ও মাই গড। আচ্ছা। সারা হলদি উল্টাই ফেলাই। হলদি বাচাত দিয়া আইলাম তো বেটারে, কইলা হলদি বাচাত লাগাইতাম, বেটারে তো হলদি বাচাত দিয়া আইলাম। হলদি সারা উল্টাইয়া ফেলাই দিছে রে বা, কিতা কামলা ফুয়া আনিয়া দিলা। ও মাই গড। গাছ রইছে জাগা, সারা হলদি উল্টাই ফেলাই। গাছ তুই কামলা বেটা হলদি উল্টা। ও। তো বেটারে কইয়া আইলাম হলদি বাচিবার লাগি, এখন বেটা তো আর, আমি তো আর জানি না বেটা এখন গাছ বাচিব না হলদি বাচিব। কামলা আউরি দাউরি রাখতে হইতো না, বালা কামলা রাখলে রাখো, আর নাইলে খেত তো মানুষরে বাগি দেও। আর এটা আমি পারতাম না। তো দেখা লাগবো কি আছে তো, তোরা এখন কামলা বেটা না। একটা ঝামেলাত পড়ি গেছি, বুঝছো না? বাপ এজনটা লইয়া বড় ঝামেলাত আছি।